अन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्निति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे राम हरे हरे राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे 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 राम हरे राम राम हरे हरे हरे। సో ఈరోజు చైతన్య చరితామృతంలో 15వ అధ్యాయం చూద్దాము, ఆదిలీలలో. హరే కృష్ణ. మీ అడ్మిన్స్ అందరూ దయచేసి క్లాస్ స్టార్ట్ అయినట్లు పెట్టగలుగుతారా మీ గ్రూప్స్ లో? హరే కృష్ణ, అందరికి ధన్యవాదాలు. సో ఈ 15వ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. సో 15వ అధ్యాయాన్ని ఆది లీలలో 15వ అధ్యాయం పౌగండ లీల అంటున్నారు. పౌగండ లీల అంటే కౌమార్యం అనుకోవచ్చు. సో మనం మొన్న పుట్టుక, నిన్న బాల్యం అంటే పసితనం, తర్వాత కొంచెం పెరిగిన విషయాలు కూడా చూసాం బాల్యం. ఈరోజు కౌమార్య విషయాలు చెప్తున్నారు ఈ 15వ అధ్యాయంలో. అయితే క్లుప్తంగా ఈ అధ్యాయంలో ఏం చెప్పారు అంటే, ఆయన మరి విద్యను అభ్యసించడం గంగాదాస పండితుల దగ్గర నుండి, ఆ తర్వాత మరి ఆయన వ్యాకరణంలో చాలా నైపుణ్యాన్ని సాధించారు. వ్యాకరణంలో ఆయన గొప్ప ఘనతను అన్న విషయం ఇక్కడ మనకి తెలుస్తోంది. ఆ తర్వాత తల్లిని ఏకాదశి వ్రతం చేయమని, ఆ రోజు మరి ధాన్యం అది తీసుకోం కదా ఏకాదశి రోజు, ఆవిడకి అది ఉపదేశించడం జరిగింది. ఆ తర్వాత ఒక విశ్వరూప స్టోరీ ఒకటి, విశ్వరూపుడు సన్యాసం తీసుకున్న తర్వాత ఆయన్ని కూడా సన్యాసం తీసుకోమని అడగడం. అయితే ఆయన ఇప్పుడు కాదని చెప్పి మళ్ళీ వెనక్కి ఇంటికి వెళ్ళడం. ఆ తర్వాత తండ్రి గారు పోవడం, తర్వాత ఆయన వివాహం చేసుకోవడం వల్లభాచారి కుమార్తె అయిన లక్ష్మీదేవిని. ఆ తర్వాత ఇవన్నీ కూడా ఈ అధ్యాయంలో మనకి క్లుప్తంగా చెప్పడం జరిగిందనమాట. సో మొట్టమొదటి శ్లోకంలో మళ్ళీ గ్రంథకర్త అయిన ఈ కృష్ణదాస్ కవిరాజు గారు నా గౌరవపూర్వక వందనాలని చైతన్య మహాప్రభు పాదాలకు సమర్పిస్తూ, ఆయన పాదాలకు పుష్పం అర్పిస్తూ ఆయన ప్రారంభించారు. అంటే ఇక్కడ మళ్ళీ అవకాశం వచ్చినప్పుడల్లా ఏం చెప్తున్నారు అంటే గ్రంథకర్త, ఆయన
పాదాలు ఎటువంటి భౌతికవాదినైనా, భౌతిక ప్రపంచంలో మునిగిపోయిన వ్యక్తినైనా సరే కడతేర్చగల పాదాలు. అటువంటి పాద పద్మాలకు నేను పుష్పాన్ని అర్పిస్తూ గౌరవపూర్వక వందనాలు అర్పిస్తున్నాను పుష్పాలతో అని చెప్పి ఆయన మొట్టమొదటి శ్లోకాన్ని ఇక్కడ మొదలుపెట్టారు. సో ఇప్పటి వరకు మరి అన్ని శ్లోకాల్లో, అన్ని అధ్యాయాల్లో ఆయన ఇలా మొదట వందనాలు అర్పించడంతో మొదలు పెడుతూ ఉన్నారు. అలా తరువాత మళ్ళీ చైతన్య మహాప్రభు వైభవాన్ని కీర్తించడం, నిత్యానంద ప్రభు వైభవాన్ని కీర్తించడం, అద్వైతాచార్యుల వైభవాన్ని కీర్తించడం, చివరిగా భక్తులందరి వైభవాన్ని, భక్తులందరికీ కూడా ఆయన వాళ్ళ వైభవాలను కీర్తించడం జరిగింది. అంటే చైతన్య మహాప్రభు భక్తులందరికీ కూడా. ఇప్పుడు ఏమంటున్నారంటే, సో ఈయన చైతన్య మహాప్రభు 5-10 సంవత్సరాల మధ్యలో జరిగే విషయాలు ముందు చెప్తాను అంటున్నారు. సో ఇప్పుడు మరి 5-10 సంవత్సరాల మధ్యలో సాధారణంగా ఎవరైనా చేసేది ఏముంటుంది? స్కూల్కి వెళ్తాం, బడికి వెళ్ళి చదువుకుంటాం. సో ముఖ్యంగా ఆయన కూడా ఇది చదువుకే ఆ సమయాన్ని, ఆ కాలాన్ని వినియోగించారు. సో ఇక్కడ ఈయన లీలల్లో ఈ కౌమార్యం, అంటే కొంచెం పెద్ద అయిన తర్వాత ఈ సమయం ఆయన జీవితంలో చాలా వివరంగానే ఉన్నదట. అయితే అక్కడ చదువే ఆయనకి ముఖ్యం. ఆ తర్వాత చదువు అయిన తర్వాత ఆయన వివాహం చేసుకోవడం, ఇది ముఖ్యంగా ఈ టైంలో జరిగిన విషయాలు అని చెప్తున్నారు. సో ఆయన వ్యాకరణాన్ని మరి చదివారు గంగాదాస పండితుడి దగ్గర అన్నది చెప్పారు ముందుగా. సో వెంటనే ఆయనకి ఒక్కసారి వినడంతోనే విషయం వెంటనే అర్థం అవడం, అది ఆయనకి కంఠస్థ కూడా రావడం జరిగేదట. సో మనం అలాగే కృష్ణ బలరాములు కూడా మరి సాందీపని ముని దగ్గర వెళ్ళినప్పుడు మనం చూస్తాం 64 కళలు కూడా భగవంతుడు ఒక్కొక్క రోజు ఒక్కొక్క కళ చొప్పున ఆయన పూర్తి చేశారు అని. సరే, భగవంతుడు తెలియందేముంది, మనబోటి వాళ్ళందరికీ గురువు దగ్గర చేరి నేర్చుకోవడం ఎంత ఇంపార్టెంటో, ఎంత ముఖ్యమో తెలియజేయడానికి ఆయన కూడా ఆ రకంగా చేయడం జరిగిందన్నది చూసాం. ఇక్కడ కూడా అలా ఆయన వెంటనే ఏది విన్నా వెంటనే ఆయనకి కంఠస్థం వస్తూ ఉండేది, ఒక్కసారి విన్న వెంటనే అని చెప్తున్నారు. త్వరలోనే ఈ వ్యాకరణంలో ఆయన గొప్ప పండితుడు అవ్వడం జరిగింది. పంజీటీక అని చెప్పేసి దాని మీద ఆయన దానిని గురించి తన యొక్క కామెంటరీ, అంటే దాని వివరణ కూడా ఆయన చేయడం జరిగింది. సో కొత్త ఆయన మొట్టమొదటిసారిగా వెళ్ళిన, అంతకుముందు ఉన్న వాళ్ళందరూ కూడా చేయలేని విధంగా ఆయన ఈ గ్రంథాల మీద కూడా ఆయన తన యొక్క వివరణను తెలియజేయగలిగారు. మిగిలిన వాళ్ళంతా కూడా వివరించలేకపోయారు. ఈ పిల్లలందరూ, అంతకుముందున్న పిల్లలు కూడా. మరి అందరికీ టైం పడుతుంది, కానీ మరి భగవంతుడు కాబట్టి ఆయన ఈ రకంగా వెంటనే ఆయన ఈ రకమైనటువంటి పట్టు ఆ సబ్జెక్ట్ మీద ఆయనకి రావడం జరిగింది. ఆ తర్వాత చైతన్య మంగళ అనే పుస్తకంలో ఈ వృందావన్ దాస్ ఠాకూర్ గారు ఈ విషయం గురించి చాలా వివరంగా ఆయన చెప్పడం జరిగింది. ఏది? చైతన్య మహాప్రభు చదువును గురించి. ఈ చైతన్య మంగళ అంటూ ఆయన ప్రారంభించిన ఈ గ్రంథమే తర్వాత చైతన్య భాగవతం అయింది. ఆ చైతన్య భాగవతం ఆధారంగా కృష్ణదాసు ఈ కవిరాజు గారు ఆయన ఈ చైతన్య చరితామృతాన్ని రాయడం జరిగింది. సో వృందావన్ దాస్ ఠాకూర్ అందులో వివరంగా ఇవన్నీ కూడా రాశారు. ముందే చెప్పారు కదా ఈ గ్రంథకర్త, అందులో చాలా విషయాలు వివరంగా ఉన్నాయి. అందుకని నేను కొన్ని క్లుప్తంగా చెప్తాను ఇక్కడ, ఎందుకంటే అందులో చాలా వివరంగా ఈ డీటెయిల్స్, అంటే జరిగినట్టుగా చాలా విషయాలు అందులో ఉన్నాయి కాబట్టి నేను ఇక్కడ వాటిని క్లుప్తంగా మెన్షన్ చేస్తానని చెప్పారు. సో అందుకని ఆయన ఇక్కడ క్లుప్తంగా విషయాలు చెప్తున్నారు. సో అందులో అన్ని వివరంగా ఉన్నాయి అని మళ్ళీ ఇక్కడ మనందరికీ ఒక విషయం తెలుపుతున్నారు. సో ఒకరోజు ఈ చైతన్య మహాప్రభు తల్లి పాదాల దగ్గర ప్రణమిల్లి మరి ఒక విషయం, ఒక వస్తువు ప్రసాదించమని అడగడం జరిగింది. అప్పుడు తల్లి, నువ్వు ఏది కావాలంటే అది ఇస్తాను నాయన,
నీకేం కావాలి అంటే, అప్పుడు అమ్మ నువ్వు ఏకాదశి రోజు దయచేసి ధాన్యాలు తీసుకోవద్దు అని ఆయన అడగడం జరిగింది. అప్పుడు ఆయన తల్లి నువ్వు చాలా చక్కగా చెప్పావు, ఇక నుండి నేను ఏకాదశి రోజున అవి తీసుకోను అని చెప్పి ఆ రోజు నుండి కూడా ఆవిడ మరి ఏకాదశి వ్రతం ఆచరించడం ప్రారంభించింది. ఆ తర్వాత ఈ విశ్వరూపుడు మరి ఒక కొంచెం పెద్దవాడవటంతో జగన్నాథ మిశ్ర ఒక ఎవరినైనా చూసి వివాహం చేయాలనే ఆలోచన ఆయనకు వచ్చింది. అది విన్న వెంటనే విశ్వరూపుడు మరి ఇంటి నుండి వెళ్ళిపోయి సన్యాసం తీసుకోవడం జరిగింది. సన్యాసం తీసుకొని ఒక ఇది ఎవరు అంటే ఆయన అన్నగారు. మీకు గుర్తుంటే మనం లాస్ట్ టైం చూసినప్పుడు మొట్టమొదటి ఈ ఆడపిల్ల చాలా మంది పోయిన తర్వాత ఈ విశ్వరూపుడు అనే ఆయన మరి పుట్టడం జరిగింది. సో ఆయనకు వివాహం చేయాలని చూసినప్పుడు ఆయన వివాహం వద్దని వెళ్ళిపోయి సన్యాసం తీసుకుని మరి తీర్థయాత్రలకు వెళ్ళిపోవడం జరిగింది. అయితే తీర్థయాత్రలు చేస్తూ ఒక ప్రదేశం నుంచి ఒక ప్రదేశంకి వెళ్తూ ఉన్నారు. అయితే శచీమాత ఈ జగన్నాథ మిశ్ర వీళ్ళిద్దరూ కూడా ఇలా వెళ్ళిపోయాడు పెద్ద కుమారుడు అని చెప్పి కొంచెం బాధపడటం జరిగింది. అప్పుడు చైతన్య మహాప్రభు వాళ్ళని ఓదార్చడం కూడా జరిగి ఓదారుస్తూ తల్లిదండ్రులు ఇద్దరిని ఉద్దేశించి ఇది ఆయన సన్యాసం తీసుకోవడం చాలా మంచిది, మన మీ కుటుంబాన్ని, తల్లి కుటుంబాన్ని, తండ్రి కుటుంబాన్ని కూడా ఆయన కడతేర్చిన వాడయ్యాడు సన్యాసం తీసుకోవడం ద్వారా అని చెప్పి ఓదార్చడం జరిగింది. తల్లిదండ్రులను బాధపడద్దు, మిమ్మల్ని మన వంశాన్ని కూడా అతను ఉద్ధరించి కడతీర్చగలిగాడు ఈ సన్యాసం తీసుకోవడంతో, సో మీరు బాధపడవలసిన అవసరం ఏమీ లేదు అంటూ ఓదార్చడం జరిగింది. ఆ తర్వాత నేను మీ దగ్గర ఉండి మీకు సేవ చేసి మీరు చెప్పినట్లుగా వింటానన్నట్లుగా నేనున్నాను కదా ఇక్కడ, ఆయన వెళ్ళి సన్యాసం తీసుకోవడం ఏమీ తప్పు కాదు, మన వంశాలకు కూడా అది ఉద్ధరణే అని చెప్పి నేనున్నాను కదా ఇక్కడ అని వాళ్ళను ఓదార్చడం జరిగింది. అయితే అది ఆ తర్వాత చైతన్య మహాప్రభు మరి భగవంతుడికి అర్పించిన ఈ తమలపాకులు, వక్క ఇవి తీసుకోవడం జరిగింది. అవి ఏమిటంటే ఆయన కొంచెం అది తీసుకున్న తర్వాత ఆయన స్మృతిని కోల్పోవడం జరిగింది కొద్దిగా. సో అప్పుడు తల్లిదండ్రి ఇద్దరు కూడా నీళ్లు జల్లి చాలా కంగారుతో వాళ్ళు నీళ్లు జల్లడం ఇవన్నీ చేసిన తర్వాత ఆయన మళ్ళీ కోలుకొని ఇంతకు ఒక అద్భుతమైన విషయాన్ని వాళ్ళకి తెలియజేయడం జరిగిందనమాట. ఏమన్నారు అంటే, విశ్వరూపుడు నన్ను ఇక్కడి నుంచి తీసుకువెళ్ళిపోయి నన్ను కూడా సన్యాసం తీసుకోమని అడిగాడు. నేను మరి నిస్సహాయులైన నా తల్లిదండ్రులకు నేను మన తల్లిదండ్రులకు నేను సహాయం చేయాలి, కానీ నేను ఇంకా చిన్నవాడినే కదా, నాకు సన్యాసం గురించి ఏం తెలుసని నేను ఇప్పుడు తల్లిదండ్రిని చూసుకోవాల్సిన బాధ్యత నా మీద ఉన్నది, వాళ్ళకి సహాయపడాలి అని నేను సమాధానం చెప్పాను. ఆ తర్వాత నేను ఒక గృహస్థున్నయి నా తల్లిదండ్రులకు సేవ చేసి చేస్తాను. ఇలా చేయడం వల్ల నేను భగవంతుణ్ణి, నారాయణుణ్ణి, ఆయన భార్య అయిన లక్ష్మీదేవిని కూడా నేను తృప్తి పరచగలుగుతాను. ఎప్పుడైతే నేను నా తల్లిదండ్రుల్ని సంతోషపెడతానో నారాయణుడు, లక్ష్మీదేవి కూడా తృప్తి పడతారు అని చెప్పి ఆయన చెప్పాను. అప్పుడు విశ్వరూపుడు నన్ను పంపించేసి పంపిస్తూ తల్లికి వేల వందనాలు అర్పించానని చెప్పమన్నాడు అని చెప్పి ఆయన జరిగింది. అంటే తను స్మృతి కోల్పోయినప్పుడు ఏం జరిగిందన్న విషయాన్ని ఈ విధంగా తల్లి తండ్రికి వివరించాడన్నమాట. సో ఆయన స్మృతి కోల్పోవడంలో ఏమిటి అర్థం అంటే, ఈ రకంగా ఆయన అక్కడ తన సోదరుడు దగ్గరికి వెళ్ళడం, సోదరుడు సన్యాసం తీసుకోమని అడగడం, లేదు నేను కూడా తీసుకుంటే వాళ్ళు బాధపడతారు, ప్రస్తుతం వాళ్ళకి నేను సేవ చేయాల్సిన అవసరం ఉన్నది, సో వాళ్ళు కోరిన విధంగా నేను ఉంటాను ఇప్పటికీ గృహస్థుగా, అలా వాళ్ళని సంతోషపెడితే లక్ష్మీనారాయణ కూడా సంతోషపడతారు అని చెప్పిన తర్వాత, సరే అయితే వెళ్ళిపో
అని ఆయన పంపించాడు. పంపిస్తూ తల్లికి నా వేల వేల వందనాలు అర్పించు అని చెప్పాడు అని చెప్పి ఆయన చెప్పడం జరిగింది. అప్పుడు తర్వాత ఎన్నో లీలలు చేసిన తర్వాత ఎన్నో లీలలు ప్రదర్శించారు చైతన్య మహాప్రభువు. ఆయన ప్రదర్శించిన లీలలు కూడా నాకు కొన్ని ఎందుకన్నది కూడా నాకు అర్థం చేసుకోవడం కూడా కష్టం అంటున్నారనమాట. ఆ తర్వాత కొన్ని రోజులకు తండ్రి గారు పోవడం జరిగింది. ఆ తర్వాత తల్లితో పాటు మరి తండ్రి గారు పోవడాన్ని ఇద్దరు కూడా ఆయన పోవడం విషయంలో కొంచెం విషాదాన్ని అనుభవించడం జరిగింది. ఆ తర్వాత మరి బంధువులు మిత్రులు అందరూ కూడా వచ్చి వీరిద్దరిని ఓదార్చడం. అప్పుడు మరి భగవంతుడు అయినప్పటికీ కూడా మరి తండ్రికి చేయవలసినటువంటి విధులన్నీ కూడా ఆయన నిర్వర్తించడం జరిగింది. ఆ తర్వాత ఆయన కొన్ని రోజులకు నేను సన్యాసం తీసుకోలేదు, ఇంట్లోనే ఉన్నాను కాబట్టి నా బాధ్యత ఏమిటి, ఇంట్లో ఉన్నప్పుడు సన్యాసమైన అంటే అటైనా ఉండాలి ఇటైనా ఉండాలి, ఎక్కడున్నప్పుడు అది కరెక్ట్గా చెయ్యాలి ఆ ధర్మాన్ని. సో ఇంట్లో ఉంటూ నువ్వు గృహస్థగా ఉన్నప్పుడు గృహస్థాశ్రమం తీసుకోవాలి అని ఆయన అనుకుని, సరే భార్య లేకుండా మరి గృహస్థగా ఎలా ఉంటాం కాబట్టి మనం వివాహం చేసుకోవాలి అని చెప్పేసి ఆయన ఒక భార్య లేని ఇల్లు మరి గృహిణి లేని ఇల్లు గృహం అవ్వదు కదా, కాబట్టి ఒకరు ఇలా గృహంలో ఉన్నప్పుడు గృహస్థాశ్రమం అనుకున్నప్పుడు మరి భార్యతో కలిసి ఉంటే ఆ గృహస్థాశ్రమాన్ని మనం సంపూర్ణంగా నిర్వహించిన వాళ్ళం అవుతాం. కాబట్టి ఆయన ఒకరోజు మరి విద్యను అభ్యసించి ఇంటికి వచ్చిన తర్వాత అనుకోకుండా వల్లభాచార్యుల వారి కుమార్తె అయిన లక్ష్మీదేవిని గంగా నది వెళ్ళే దారిలో చూడటం జరిగింది. సో లక్ష్మీదేవిని కలిసినప్పుడు ఇక ఆయన ఆవిడ పట్ల మక్కువను పెంచుకుని మరి ఆయనకు కొద్దిగా ఆవిడ మీద సద్భావం కలగడం. ఆ తర్వాత ఈ వివాహం జరిపించే వనమాలి అనుకోకుండా సచీదేవి ఆయన తల్లి అయిన సచీదేవి దగ్గరికి రావడం. ఆ తర్వాత ఈ వనమాలి ఘటక అనే ఆయన ఈ వివాహాన్ని ఏర్పాటు చేయడం, ఆ తర్వాత ఆయన వివాహం చేసుకోవడం, ఇవన్నీ కూడా వెంటనే జరిగిపోయాయి. బృందావన్ దాస్ ఠాకూరు ఈ విషయాలన్నీ కూడా ఆయన చైతన్య భాగవతంలో చాలా వివరంగా రాయడం జరిగిందన్నమాట. సో అంటే ఈ డీటెయిల్స్ అన్నీ కూడా అందులో ఉన్నాయి కాబట్టి ఈయన ఇక్కడ క్లుప్తంగా రాస్తున్నానని ముందుగానే చెప్పారు కదా. సో అది ఆయన చైతన్య మంగళ అనే టైటిల్ పెట్టుకున్నారు. తర్వాత దానిని చైతన్య భాగవతంగా అది ప్రసిద్ధి చెందింది. సో ఈ వివాహము ఇవన్నీ కూడా నిన్న మనం క్లుప్తంగా కొన్ని చూసాం నిన్నటి అధ్యాయంలో. ఆయన ఏ రకంగా ఆవిడని కలిసిన తర్వాత ఏ రకంగా ఆవిడని ఇష్టపడటం, ఆవిడని వివాహం చేసుకోవాలని అనుకోవడం, ఇవన్నీ నిన్న కొన్ని విషయాలు ఇక్కడ చెప్పారు. సో ఈరోజు విషయాన్ని కొంచెం క్లుప్తంగా ఇక్కడ చెప్తున్నారనమాట. సో ఈ రకంగా వివాహం జరిగింది. ఇవన్నీ కూడా చైతన్య మంగళ ఆర్ చైతన్య భాగవతంలో వివరంగా ఇంకా ఉన్నాయి. సో తరువాత మరి ఆయన ఎన్నో రకాల లీలలను ఆయన యొక్క బాల్యంలో ప్రదర్శించారు. ఆ విషయాలన్నీ కూడా మరి బృందావన్ దాస్ ఠాకూర్ గారు చాలా వివరంగా ఆయన కూడా వ్రాయడం జరిగింది. ఆ తర్వాత మరి ఇవి నేను జస్ట్ ఉదాహరణగా జస్ట్ సూచన ప్రాయంగా మాత్రమే నేను ఇవన్నీ లీలలన్నీ రాశాను. ఎందుకంటే మరి బృందావన దాస్ ఠాకూర్ గారు చైతన్య మంగళంలో ఇప్పుడు మనం చైతన్య భాగవతం అని పిలువబడేది మొదట్లో చైతన్య మంగళం అని ఆయన రాయడం జరిగింది. అందులో ఆయన వివరంగా రాశారు కాబట్టి అని చెప్తూ భగవంతుడి యొక్క పాదపద్మాలకు మరి ముందుగా రూప గోస్వామి, రఘునాథ గోస్వామి అంటే వీళ్ళంతా మరి గురు పరంపరలో పెద్దలు కదా వాళ్లకు. సో ఈయన గురువు ఐ థింక్ నరోత్తమ దాస్ ఠాకూరు, ఆయన గురువులు వీళ్ళు రఘునాథ గోస్వామి, జీవ గోస్వామి, వీళ్ళిద్దరూ రూప గోస్వామి తర్వాత వచ్చిన గురువులు. సో అందుకని రూప గోస్వామికి, రఘునాథ గోస్వామికి వందనాలు అర్పిస్తూ వారి యొక్క
కరుణను అర్థిస్తూ నేను కృష్ణదాసుణ్ణి ఈ చైతన్య చరితామృతాన్ని వాళ్ళ అడుగుజాడల్లో నడుస్తూ మీకు వివరించాను అంటూ ఈ అధ్యాయాన్ని ముగించడం జరిగిందనమాట. సో ఈరోజు మనం ఈ ఈ అధ్యాయం ఇంతవరకు ఉన్నది. రేపు 16వ అధ్యాయం కవర్ చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరి